แข็ง แข็งงาม เอ้ย ขาแม่ ประทับใจแท้ โอ้ คักคัก เอา มาลุ้นมาหากันต่อ เอฟซีเอ้ย เอา เอฟซีครับ ย่างมาเรื่อยๆ กับพ้อเรื่อยๆ ครับ สำหรับดอนนี่ครับ บ่าวหมูกับสาวหน่อยบ่ทันได้เปลี่ยนดอนครับ เอฟซี โอ้ย เห็ดเขาไข่ขาว เอฟซีเอ้ย ออนซอนเด้ โอ้ย งาม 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 เฒ่าบ่เป็นหยัง มันบ่ถืกฝน โอ้ย เอฟซี เอามาลุ้นมาหากันต่อครับผม วนอยู่ล็อกนี่ละก่อนครับ จะค่อยสิย้ายครับ อีกแล้ว เอฟซีเอ้ย เป็นบ่าวหมูพ้อครับ เป็นเห็ดเขาไข่ขาวครับ เอฟซี ป่านี่เขาสิมีหลายชนิดครับ อุ้ย ดอกงามคัก เอิ้นสาวหน่อยแล้ว เอฟซี หน่อยมาเอา บ่าวหมูเอิ้นสาวหน่อยมาเอาครับ เห็ดเขาไข่ขาวครับ งามจังซี่ล่ะ เอฟซี เห็ดเขาไข่ขาว อุ้ย แน่นอนครับ โอ้ ออนซอนเด้ เอฟซี แสดงว่าเห็ดบางมื้อสองมื้อมันบ่ออกครับ เห็ดกำลังจ่อ บ่ได้ คนก็เลยน้อยครับมื้อนี้ บ่มีเสียงคนเอิ้นหากัน งามจุงเบย งามจุง ก็สุดยอดเท่านั้นแหละ สาวหน่อย นี่ครับ ป่าเดียวพ้อปนเลย เอฟซี เห็ดดอกงามครับ ดอกใหญ่ เฮ้ย เบิ่งครับ สุดยอด เอามาลุ้นมาหาต่อครับ เอฟซีครับ เอาครับ เอฟซีครับ บ่าวหมูหมานต่อเนื่องอีกแล้ว มาพ้อราชินีเห็ดอีกแล้ว ปวกตาบครับ เอฟซี บานจึ่งๆ เต็มที่แล้วล่ะ คือ เฒ่ายัง สาวหน่อย บ่ทันเฒ่าแม่นบ่ มาลุ้นขากันครับ เอฟซี ขายาวบ่ สาวหน่อยเพิ่นมักขาตัว เพิ่นมักขุดขามัน โอ้ ยาวเด้ เอฟซี ถือแป๊บ เดี๋ยวไปจับซอยสาวหน่อยก่อน เอา สาวหน่อยถือ ถ่ายรูปจักบาดเจ้า อุ้ย เอฟซีเฮ้ย เฮ้ย ประทับใจครับ ป่านี่ ป่านี่กะ คันฮอดฤดูเห็ดปวกออก เห็ดปวกตาบออกกะสุดยอดครับ ป่านี่ สาวหน่อยกับบ่าวหมูมาหาประจำครับ เอา มาลุ้นมาหาต่อ เอฟซี สิหมานคักบ่ครับ อยู่ดอนเดียวนี่ล่ะ บ่ทันไปไสดอกครับผม เห็ดเขาไข่ อุ้ย มาแล้ว เอฟซีเอ้ย บ่าวหมูคือหมานต่อเนื่องแท้เนาะ ไผเนาะ มีแต่ดอกงามๆ ครับ เอิ้นสาวหน่อยมาเก็บ เอฟซี อุ้ย โอ้โห บ่ต้องเก็บแล้ว ว่าซั่นว่า บ่าวหมูดึงหญ้าได้กระเด็นกระดอนออกมา แต่ว่าขานี่ อู้ ประทับใจอีหลีครับ เบิ่งดอก หันมา รูปเบิ่ง สาวหน่อย อุ้ย ครับ เอฟซี สะออนครับ สะออน เอ้ย จังซี่นี่แหม ถืกหม่องคนเขาบ่เข้าบ่หา เอามาลุ้นมาต่อครับ เอฟซี เอา เอฟซี หลังจากย่างมาเรื่อยๆ ครับ แต่ยังบ่ทันได้ออกจากล็อกเดิมดอก เอฟซี สาวหน่อยก็หมานอีกแล้วครับ พ้อว่าดอกงามๆ เลยว่าซั่น ใส โอ้โห เคลียร์หน้าออกดีๆ ให้ถ่ายรูปแหน่ อุ้ย เอฟซีเอ้ย สะออนเด้ เคลียร์ดินหนาดอกนั่นไหน เป็นเห็ดเขาไข่ขาวครับ เอฟซีครับ นี่ละดอกตูมเขาครับ คันบานแล้วมันเคยน้อยเด้ เอฟซี อุ้ย ออนซอนเด้ เอา สาวน้อย อุ้ย คักเด้ เบิ่งขา เอฟซีเอ้ย เอ้ย แข้งให้เขาเบิ่งแหน่ สาวน้อย แข้งขาให้เบิ่งแหน่ แข้งขาให้เบิ่งแหน่ นี่ เอฟซี ขาเขาครับ เอ้ย ออนซอน เอา ถืกใจสาวน้อยคัก จังซี่ อ่ะ มาลุ้นมาหาต่อ เอฟซีครับ สิหมานปานใดครับ มื้อนี้ครับ อู้ เอฟซีครับ เบิ่งหั้นสาวน้อยพ้ออยู่ฝั่งพุ้นครับ บ่ได้เป็นบ่าวหมูพ้อ บ่แพ้กันเลยครับ ความงาม เอฟซี อุ้ย ให้สาวน้อยเก็บครับ เอา สาวน้อย สะออนเลยครับ เอฟซี เอ้ย โชว์เนี่ย คักเลยเอฟซี เอ้ย ทีเด็ด ทีเด็ด ว่าละตัวปลามันแปนมันก็หาง่ายเบิ่งง่าย เอ้า มาลุยมาหาต่อเอฟซี สิหมานอีกบ่ครับ เอาละครับ สาวน้อยเอิ้นวอนวอนอีกแล้วเอฟซี บ่าวหมูกำลังย่างมา เห็ดมื้อนี้แหม ออกดีเด้ครับผม คล้ายๆว่าคนมาหามื้อสองมื้อที่ผ่านมาแล้วเขาบ่ได้นะครับ เห็ดบ่ออก เห็ดมันพักเชื้อเอฟซี บ่าวหมูสาวน้อยมามื้อนี้เพิ่นมาสบพอดี คนบ่ย่างพร้อมครับ ปลาเป็นแปน ใส่ อียะ อุ้ย เอา เคลียร์ เคลียร์ออกให้เอฟซีเพิ่นได้เบิ่งคักๆ เบิ่งกันนะ ว่ามันออกแบบใด นี่ครับเอฟซีครับ หมุนแท่งขึ้นมากับเงาหญ้าจั่งซี้ล่ะครับ โอ้ ดอกตูมดอกงามเด้เนาะ เฮ้ย สาวน้อย อันนี้เห็ดเขาไข่ขาวเด้เนาะ โอ้ย ขยันมันพัง โอ้ย มันเลิกซ้ำ โอ้ย เอฟซีเบิ่ง ตุปุเลยครับ เอ้ย เบิ่ง เอา โชว์ของสาวน้อย จักลูกเบิ่งเจ้า ตุปุครับ รุ่นตุปุเอฟซี นี่ครับ ปาด ปันถือดอกกุหลาบ อีกลุ่มหนึ่ง เออ เอา ไข่เขียว สุดยอด เอามาลุ้นมาหาต่อครับเอฟซีครับ เอ้ย เอฟซีเอ้ย บ่ได้เว้าโพด บ่ได้เว้าเกินครับ มีแต่ดอกใหญ่ๆ งามๆ มื้อนี้ อุ้ย เขาคนบ่หาอีหลีบ่เหรอ นี่ครับ ว่าสิเปลี่ยนล็อกกับสาวน้อยเอฟซี เอ้ย เห็ดไข่ขาวออก พัง เอ้ย บานเลยครับเอฟซี บานบาน บานบาน ตูมตูม เฮ้ย สุดยอดไป มาพี่ ตามต่อครับ สาวน้อยก็พ้อไว้ เอิ้นบ่าวหมูวอนวอน พอดีบ่าวหมูย่างมา มาเจอกับดอกนี่พอดีครับ เอ้า เดี๋ยวไปเบิ่งดอกของไอ้สาวน้อยพ้อครับ ว่าสิเป็นจั่งใด นี่ละ มื้อมันสิหมานเอฟซี คนมันน้อย ย่างจั่งใดก็ส้นเห็ด ส้นเห็ด เพิ่นว่า คนดวงดีไปขี่ก็พ้อเห็ดคือว่าล่ะครับ คนดวงบ่ดีไปหาเห็ดกะพ้อขี้ เพิ่นว่า เฮ้อ ปัดทิโธ่ โอ้ย ออกหย่อนๆ จั่งซี้เลยเอฟซี นี่ครับ ดอกหนึ่ง พุ้นดอกหนึ่งครับ สาวน้อยพ้อแพ็คคู่ครับผม เอา เก็บสาวน้อยเอ้ย แข็งแข็ง ถืกใจสาวน้อยแท้เนาะ แสดงว่าคนบ่ย่างเอฟซี เป็นแปนเด้ครับ มันบ่ได้อยู่หก เออ มาเบิ่งในกะต่าครับเอฟซีครับ นั่น มาทางเขาแล้วครับ งาม ได้หลายแล้วครับผม พอปนแล้ว เอา มาลุ้นมาหากันต่อเอฟซี คันพ้อหลายก็สิถ่ายให้เบิ่งยาวๆ ไปจั่งซี้ล่ะครับผม อ้าว เอฟซีครับ บ่าวหมูหมานอีกแล้ว เห็ดปวกครับ บานเทอเลอร์ ขายาวๆ อุ้ย คักหลาย นี่ครับ ของแท้ เอิ้นสาวน้อยมาแล้ว เดี๋ยวสิได้วนหาหว่างนี่แหละครับ จั่งค่อยสิได้อวยขึ้นไปทางอื่นครับเอฟซี นี่ครับ งามๆ เลย อุ้ย คักอีหลี จั่งซี้นะแม่ม จั่งว่าแม่น อุ้ย มื้อสิหมานนี่เข้าท่าอีหลีเอฟซีเอ้ย สมอยู่ครับ ฮะ นี่เอฟซีเอ้ย เฮ้ย งามค่ะ สาวน้อยเขาว่างามคัก เอ้า พุด มาลุ้นขากันครับเอฟซี มันอวบ เนี่ย มันบ่ให้ขุดกับบังกล้องปั๊บโลดเนาะ ทีมงานก็ได้ มาลุ้นขากันคือเก่าเลยเอฟซี ผมว่าเป็นแต่ขายาวอยู่เด้ครับ โอ้ย ก็ว่าอยู่ห้อยเขาขุดหลายครับ แสดงว่าเห็ดปวกก็เริ่มออกหลาย เฮ้อ โอ้ บ่ยาวครับ ก็ถือว่าสุดยอดแล้วละ ความยาวที่เขาโผล่ขึ้นมานั่นครับ จักลูกเบิ่งเจ้าสาวน้อย เดี๋ยว อีกลูกหนึ่ง เอาละ มาเลาะมาวนหม่องนี้ก่อนครับ ก่อนสิขึ้นไปหม่องอื่นเอฟซี เอาครับเอฟซีครับ ย่างจัก 10 นาที 20 นาที พ้อดอกหนึ่งก็บ่ว่าดอก คันสิเป็นราชาเห็ดนี่ เอฟซีเอ้ย หมานอีกแล้ว บ่าวหมู เอิ้นสาวน้อยมาแล้วนี่ ย่างต้องต้องต้องย่องย่องมาแล้วนี่ มาขุดเอาคือเก่าแหละ เอฟซีเอ้ย เอาแล้วนี่ สิไปทางเฒ่าแล้วครับตัวนี้ โอ้ เฒ่าแล้ว เอาซ้ำมันละ คันมันเฒ่า ไว้เป็นเสื้อ เอ้ย คันฝนตกนี่บ่เห็นดอกครับ จังซี่ หมู่เอเลดแล้ว เอฟซีเอ้ย อันนี้มันเป็นฝนบ่ตกครับ ก็เลยยังได้เห็นดอกอยู่ เอา มาลุ้นมาหาต่อครับ เอฟซีครับ เอาละครับ เอฟซีครับ หลังจากบ่าวหมูกับสาวน้อยครับ เปลี่ยนล็อก ย่างได้โดนเติบครับ เปลี่ยนเข้ามาหลุบกุง เอฟซี ก็มาพ้อเพิ่นหาเห็ดกันแน่ครับผม คนก็อยู่หลุบนี่หลายครับ สาวน้อยว่าพ้อแล้วว่าซั่น โอ้ my god ว่าซั่นว่า ขาหักกิ้งกือกิน เอฟซี นี่ครับ หลักฐานครับ ตัวกินครับ กิ้งกือน้อย อ่ะ เป็นดอกตูม ขาหักเรียบร้อยแล้ว เอาไว้เป็นเสื้อซะ ขาน้อยๆนั่น เจ้าจะไปปิ้งยังไงเดี๋ยวเนี่ย กินได้อยู่ โอ้ย หนักหนัก บ่ไว้ให้กิ้งกือน้อยมันกินซะก็บ่ เอา ลุยกันต่อ หาต่อ เอฟซีครับ หม่องนี้มันคนเอาเด็ก เจ้าของได้เขาจะซื้อลอตเตอรี่ เอา เอฟซีครับ ออกจากป่าจากดงมาแล้ว มาเบิ่งผลงานกันมื้อนี้กะ เห็ดดอกงามๆครับ โอ้ สุดยอดอีหลี สรุปคลิปคือเก่าล่ะ เอฟซีเอ้ย ฝากเอฟซีแฟนคลับ สู่ผู้สู่คนครับ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องลำนำอีสาน เป็นกำลังใจให้บ่าวหมูสาวน้อย และก็สู่ผู้สู่คนที่อยู่ในคลิปของบ่าวหมูครับผม บ่ว่าสิเป็นนายพรานใหญ่ลุงสา หรือว่าสิเป็นน้องไม้ หลายๆท่านล่ะครับผม เป็นกำลังอกกำลังใจให้ซึ่งกันและกันครับผม สุดท้ายท้ายสุดขอกล่าวคำว่าสวัสดีครับผม